더운 물이 답답한 코와 목에 도움이 된다인데요. 이것은 맞는 이야기입니다. 따뜻한 물은 감기나 기침, 그리고 인후염의 자연 치료제라고도 해도 과언이 아닌데요. 따뜻한 물이 목의 근육을 이완시켜서 기도를 확장시켜 주어가지고 목의 염증을 가라앉히고 가래를 잘 배출될 수 있도록 돕는 역할을 합니다. 자, 이렇다 보니까 코도 자연스럽게 뚫리게 되는 것이죠. 감기에 걸려보신 분들은 알고 계실 것입니다. 감기에 걸렸을 때 냉수나 얼음물을 마시면요, 목이 금방 잠기는 것을 한 번쯤은 경험해 보셨을 겁니다. 그렇기 때문에 감기에 걸렸을 때는요, 무조건 따뜻한 물이 좋습니다. 여성의 경우 생리통을 완화하는 데도 따뜻한 물이 좋은데요. 따뜻한 물의 열이요, 복근을 이완시켜서 생리통과 경련을 완화하기 때문에 따뜻한 물이 좋습니다.